聖經創世記中記載，挪亞嘅時代，人類道德敗壞，上帝決意用洪水滅世，人類嘅罪惡，禍延地上所有嘅生物都被除滅。因着挪亞嘅信心，上帝吩咐挪亞用哥斐木建造方舟，分上中下3層，分一間一間去做，內外抹上松香。方舟要長300肘，寬50肘，高30肘。各種動物、走獸、昆蟲各從其類，凡潔淨嘅畜類各帶7公7母，不潔淨嘅畜類各帶1公1母，登上方舟。當挪亞同一切動物依照上帝吩咐進入方舟，當世人仍然如常吃喝生活，冇人驚覺嘅時候，一場滅世洪水在天地間爆發，方舟成為洪水中唯一拯救。7月17日，方舟停喺阿拉納山上，最後上帝以彩虹立約，唔再以洪水毀滅全地。懸吊出一個欲破難解嘅歷史疑團。方舟停喺阿拉納山上，咁亦都有啲繩啦，揾到木塊咧，已經令人好鼓舞噶啦。公元2009年，阿拉納山上嘅驚人發現，再次撩動各地探索者走回歷史嘅起源。山係探險家嘅尋夢園，亦係英雄塚。過去有為數唔少嘅人登山尋找方舟，最終一去不返。可以完成旅程落山嘅探索家，寫下驚心動魄嘅經歷。阿拉納山係當地人口中嘅痛苦之山，受到各種自然災害嘅侵襲，地震、雪崩、雷擊、風雪暴，隨時會喺毫無預兆下出現。加上高山地區空氣稀薄，山路陡峭崎嶇，攀山係意志同體力嘅挑戰。香港方舟探索隊連同土耳其隊員，首次攀上海拔4200米高峰，惡劣難測嘅天氣同埋高山反應，令大家都被呢座痛苦之山所煎熬。It's wood. Yeah. 好整齊，係嗰嚿，但係入到幾入唔知，因為暫時睇見啲冰封咗啊。Wood. Yeah, it's wood. 呢個就係入榫位啦。我哋香港嘅文輝牧師幾位咧，就係睇見呢啲入榫位，木嚟嘅，唔係石，響嘅。OK， 呢個通嘅添，呢度通心。由聲音推測，牧場嘅另外一面係一個空洞嘅空間。
好危險。結構被大量冰同火山石覆蓋，似係長年累月堆積嘅結果。好危險。探索隊員非常謹慎，因為如果洞內碎石突然塌陷，困喺裏面等同活埋，令過程一步一驚心。石舊石啱啱晾住，隨時跌落嚟啊！ Yes. Yes. 好啦，我哋入咗去啊，因為呢度好危險啊！盡快。OK。接近中午時分，陽光令冰雪融化，火山石會開始鬆脱，加劇塌陷嘅危險。隊員行動要迅速。落到好深，落到好深，隔離嗰兩支穿咗出去出邊，大約有10米咁長。另外兩嚿再大啲嘅喺裏邊，但係呢度要好小心，全部都係冰，好滑，好跣。好大嚿，佢哋話呢嚿咧由呢度伸展出去後邊，一陣間我哋會再睇10米咁長 ，OK。而呢一嚿唔知有幾遠，我希望一陣去後邊再睇得到木嘅結構 ，OK。響嘅，唔係實嘅，響嘅。仲有一樣嘢好特別。你睇嗰啲紋，睇啲紋係揾刀或者斧頭去批嘅，唔係順住嘅，唔係打磨嘅，係批嘅，逐下批。你睇啲痕 ，OK。同埋咧上邊咧批嘅 ，OK。Yeah. 要快啲離開啦，開始融雪啦，好濕啊！今日出太陽，所以融雪啦。Yes. 嚟咧就係一個大嘅平地咁，可以擺到啊。今次大型嘅探索計劃，隊員除咗包括已經有攀登亞拉納山經驗嘅袁文輝、楊永祥，另外仲有新加入嘅唯一女成員梁藝玲。Fiona 梁藝玲一直係方舟探索計劃支援隊伍中嘅召集人，喺參與過程中受到好大感動，毅然決定跟隨探索隊一同登山。啊！你仲要適應嘅，即係你係咪真係得咧？你會唔會去到？其實最初咧係為 Panda 咧去籌募經費上山去核實，喺幾個鐘頭裏邊要籌一筆經費，我覺得係冇可能嘅。但我估唔到一樣嘢就係，當我打每一個電話嗰陣時咧，對方都應承。一定有一枯水道唔到。我覺得啊，點解神咁看重呢件事？我即刻跪低祈禱。喺嗰陣時神冇答我，反而咧佢令我心裏邊咧，我好嚮往，我能夠見證呢件事就好啊！即係已經去到近5000隻嗰度啦，但係我哋喺呢個 area 度，哇都喺呢個 area 度，即係個頭會痛。係。咁所以我擔心 Fiona 係咪真係得咯？特別係我哋曾經研究過，佢能夠可以成功上到山，入到佢個木結構嘅機會，到底有幾高？嗱，佢曾經車禍之後啱復原，都要自己孭咯。但係我車禍之後呢隻手咧，其實我孭唔到嘢嘅。咁就即係其實我呢隻手同腳咧係有啲事嘅。即係如果我佢又怕凍啦，又冇爬山嘅訓練啦，更加冇我哋之前咧嗰啲嘅經驗。不過咧，佢曾經對我哋話，佢願意冒險。現場環境係同你想睇見呢個，同埋好大嚿嗰啲石嚟嘅，更加係願意佢再出去。所以對我哋嚟講，我哋話我哋可以俾 Fiona 嘗試，不過我哋唔想勉強。
去春來，探索行動失敗而回。喺7月份咧，文輝同我講 ，Fiona 要再上山啦喎，真係好唔想去咯，好驚咯，因為喺上一次嘅經驗話緊俾我聽，係真係會死人嘅，好驚，唔想去，甚至乎連祈禱都唔夠膽祈，唔想神再一次感動我。但係去到最後，真係去到祈禱，去到神嘅面前，神再一次感動我，甚至乎我見到幅圖畫，我跪咗喺地下，神按手喺我頭上，同我講 Fiona， 我而家就差你出去，真係喊到係收唔到聲。雖然嗰時喊緊，但係咧仍然同神講咯，我願意去咯。山上山下係兩個截然不同嘅世界。山上白雪紛飛，終年積雪，隊員擔心會出現雪崩。山下隊員唔知道恍如靜止嘅世界幾時先會再次轉動。喂，長哥，我覺得咧嚟到而家呢個時間咧，其實都真係冇辦法嘅。即係如果唔係成天文上去，都好難拍到嘢。是但小雞一個都唔得。而家唯有咁啦，我覺得上到幾多就上幾多啦。即係邊個可以上到去，真係等上帝決定。我哋唯有祈禱。等到早上，終於收到消息可以上山。已經去到4000米嘅地方，知道咧要面對最艱辛、最大挑戰嘅時刻。一去到嗰度咧，阿麥咧就問我有冇信心？但係喺嗰陣時，我只係知道一樣嘢，佢哋會帶我上去，佢哋係專業。我根本唔知道4000米會係點，唔知道高山症會係點，更加唔知道要越過嗰個最危險嘅火山石嘅斜坡會係點。我只係話我信你，但係我諗唔到，竟然阿麥會同我講話，你要信自己。喺嗰時突然間個心就會諗一樣嘢，就係我要信自己。我點樣信自己嘅？唔係嘅，我係要信神。我絕對相信上帝會同我一齊。我終於去到充滿火山石嘅地帶，有幾段路咧，啲石係大嚿到咧，每一嚿石到我條腰，甚至乎係好鬆散。我要將隻腳咧攝落啲石與石之間嘅罅位借力，先至可以攀爬到上去。每一步我都同神講：耶穌，我知你喺度。耶穌話：你唔好離開我。耶穌話：你要帶我上山，我先至上到去嘅。好感恩，真係每一步一步咁靠住祈禱上到去。最特別咧，當日咧係冇落雪冇落雨。如果唔係嘅話，每一個石頭都好跣好滑，我根本就冇可能行到上去。而最感恩嘅係當日有太陽。我哋要去嗰個就係嗰度。就快到啦，挨埋呢段路咧。當時候嘅情況咧係，嗰度唔係一條人行嘅路嚟嘅，充滿咗火山石啦，個山又非常之傾斜啦。喺之前咧，我曾經聽過阿 Panda 話咧，嗰度好危險，佢自己都差啲跌咗落山。所以咧，當時候我同上帝講過話：上帝啊，咁難去嘅路，我唔知道你點樣可以帶我哋安全咁可以上到山，特別係 Fiona。不過當時候咧，我真係估唔到，反而咧係我自己咧，唔覺意踢中咗一嚿火山石，咁就
跣咗落山，跣咗咧大概有成2-3米咁遠。喺嗰一剎那咧，我腦裏邊一片空白，我心裏邊只係問神啊，求你救我！好快，當時候有人衝落嚟拉住我，而我亦都好用力咧咁樣爬翻上山。過咗陣間，文輝上翻嚟啦。我以為可以咧繼續向前行嗰陣時，突然間我聽到前邊有好多人大聲嗌，我根本唔知發生咩事，周圍嘅氣氛都好緊張。喺上山之前咧，已經知道咧喺山上邊咧隨時都有大石咁碌落嚟。我真係親眼見到咧，好似保齡球咁大嘅石咧喺山上邊咁碌落嚟，甚至乎咧突然間聽到啲兄弟大聲度嗌：你哋係咪聾㗎？聽唔聽到我講嘢啊？即刻走開避開啊！咁樣，原來個大石碌緊去長哥同阿輝嗰邊。如果佢哋唔避開嘅話咧，佢哋有機會會受傷。當時喺呢咁混亂緊張嘅情況下，我真係顧唔到咁多樣嘢，我又要跨越斜坡，我又有畏高症，我只可以咧係望住我腳前1尺嘅地方，好專心咁一步一步向前行。去到一啲好斜嘅山路上邊，我已經冇力啦，我只可以靠住咧嗰啲人咧推我向前行，我先至可以行得到。Biraz gelin. Çok. Bak geliyor. Oha.探索隊終於安全到達木結構嘅所在地。OK。隊員由唔同入口進入各個空間，每個空間深入地底3至10幾米不等，全部被冰同火山石掩埋。當隊員掌握木結構大約位置，就由已挖出嘅狹窄通道進入。呢度咧就係我哋入去嘅洞口度，咁四圍咧都好多水先跌落嚟，咁個洞口好窄，即係夠一個人入去嘅啫，所以我選試下輝一入咗去，咁我哋逐個入去，咁就都有危險性嘅，因為同埋好難呼吸。
重型啲嘅裝備都帶唔入。Mehmet sen dinleyebilir misin? Mehmet. Sen dinleyebilir misin? Yok. İneyim. Yok ben bunu indireceğim. And 從非常狹窄嘅入口進入觀察環境，係一個好大、好神秘嘅空間。 buraya tut. Selçuk. Düz. Vur. Düz. Şurası vur. Okay. Düz. Şurası vur. Tutarım yeri. Okay. Location. You see location.大範圍被冰覆蓋，而冰下好明顯係有木。Koltuğun kalsın burada. 我會入去裏邊㗎啦。 Okay. A turn. On the rope. Yes. Don't worry, I'm here. Yeah, just come. Okay. 喺有限嘅時間同空間底下，探索隊進入第一個空間。喺外面睇嚟係一個好細嘅洞口，但估唔到裡面係一個可大嘅空間。 Come. Section. Yeah. Okay. Not this, the other. Yeah. Yeah. Yeah, this is good. Okay. This is earth wood. Yeah. No, you're. Yeah. Selçuk Hoca. Yani ben alıyorum. Yukarı Okay. gel. Okay. Can I go down? Yes. Okay. Piano. Yeah. Welcome. I go down. 而家我已經進入咗方舟嘅遺骸嘅內籠。 Taş düştü. Çabuk. 我見到嘅咧就係一條木嘅樓梯，呢度係一條木嘅樓梯，聽唔聽到有木聲？ Gel bakayım, gel. 好，我帶大家再望上去上邊，見唔見到一條木？呢度一條木， Selçuk bekle, Selçuk 呢 kaldır. 度。 Tamam. Yine kaldır. OK。見唔見到一條木？嗱，一條差唔多成2-3米嘅長木。OK。 呢啲咧係冰封咗入邊係啲木，咁顯示入邊有木咧，見到有木嘅質地。OK。Efendim abi. 係呢個空氣好稀薄，咁而家呼吸都好困難。咁四邊都係木嚟嘅。Okay. Mr. It's now so hot, you know. OK。 You come here or something. O diğerine götür. Diğer uçta araba da götür. 我終於咧掂到條樓梯啦。我見到結構。咦？呢啲冰嚟嘅。嗱，我見到兩邊都係牆係木，但係下邊咧，下邊係咪木嚟嘅咧？ Turn it off。我都見到側邊嗰啲都係木嘅結構。可唔可以俾我睇清楚入邊？我未睇清楚。可唔可以照一照個環境？但係呢上面呢一粒可唔可以指一指俾你睇？呢個都係信號位嚟嘅。我相信呢度係挪亞方舟木嘅結構。如果佢係其中裏邊一間房，我而家見到啲筍口位，見到兩邊都係長嘅位，同埋上邊有啲橫梁。而家我掂到呢一個都係一個橫梁，好似聖經裏面所講嘅一樣。
但係我相信我哋只係見到一部分啫，其他部分仲要拆解，但係呢度相當危險，所以咧唔夠空氣，我哋都要上翻去。好。香港隊員進入嘅呢個空間，頂上有橫木，橫木上面有7口木釘。經隊員量度，木梯長達2.5米，地面向下傾斜。隊員觀察到兩面牆身都係木，高度大約4米，完全被冰封。空間由入口向內收窄，盡頭有木樁同繩索。木結構所在位置險要，不斷有火山石由山坡上碌落嚟。由於入口通道只係人手挖掘，隨時有下陷危機，所以有隊員喺洞外觀察形勢，必要時全隊人要即時撤退。咁咧，其實佢哋亦都好小心，因為咧上面好多碎石，定期會跌落嚟。咁佢每次跌落嚟嘅時候咧，佢哋都會叫啲人閃開。咁我哋都試過匿埋喺嚿石後邊，避嗰啲碎石。咁假設呢個係方舟嘅時候咧，方舟入邊好多冰同好多碎石咧擲住咗。咁但係每個空間咧都好難通得過，因為好多石冰封住咗咁樣。另一個空間，隊員需要游繩進入。由於協助鑿開冰洞嘅先頭部隊，發現空間內嘅空氣混濁同有不明氣味，引起氣管同皮膚不適入院，懷疑受到感染，所以今次探索隊員都着住全套保護衣進入空間。喺呢個空間內，地板同牆身明顯係木。敲落去，傳嚟空洞嘅聲音。地板上滿布圓形白色小粒，隊員當時亦判斷唔到底係啲乜嘢，究竟係啲乜嘢呢？會唔會係之前有人進入呢個空間所遺留落嚟嘅呢？其中一面牆身有一道細小嘅門，大約1米高。門後嘅空間傳嚟相當難聞嘅氣味，可能存在有毒氣體。加上無法推開呢道門，所以隊員
唔敢喺未清楚嘅情況下進一步去探過究竟。至於身處嘅空間，牆身微微傾斜，有弧度，其中一邊有一個倒三角形木座，上面有個已經破裂嘅器皿。木座高1.3米，似乎相當堅固，可以承受整個人身體嘅重量。呢個空間高5米，橫同闊都係大約2米。木樣本初步化驗結果，大約有5000年歷史。但到底探索隊進入嘅係咪過往山區居民世代流傳嘅古木船呢？假如真係古木船，又係唔係聖經中嘅挪亞方舟呢？Dr. Joe Klang 祖克蘭克博士畢業於美國哈佛大學，係動物考古專家，亦研習古典希伯來文同史前時代。要客觀證明一件發生喺古代嘅事件根本冇可能，學者只能夠追本溯源，為發現尋求最合理嘅解釋。As an archaeologist, you look for deductive reasoning. You don't want to take, say this is Noah's Ark and try to prove it. What you try to do is you try to look at all the different types of options, and then you look at your data, and then you say what option best supports the conclusion that you're trying to make. 回顧阿拉納山嘅歷史，山上嘅建築物大致可以分為幾大類。第一係民居，第二係教堂、修道院或者廟宇之類嘅宗教建築物，第三係動物居所，第四係軍事設施。喺土耳其東部阿拉納山地區從事考古工作嘅 Professor Oktay Belli 鄂台貝利教授，熟知當地幾千年嚟嘅歷史同習俗。佢指出，由於當地缺乏樹木，一般民居以至教堂建築都會就地取材，採用泥磚興建，只會以少量木材作為輔助。由於建築物一般興建喺較低海拔位置，年代久遠嘅民居或者教堂所使用嘅少量木材，一早已經腐爛，並冇保存落嚟。而祖克蘭克博士從木結構嘅建築特徵去分析，認為喺風格上同人類遠古嘅宗教建築，好似聖壇之類，背道而馳。When you're looking at major architecture, even from prehistoric or early historic times, I mean, you come to mind the pyramid or the ziggurat or the Migdal temple, or it's a tower temple. And all of these have very wide bases. And then as you get closer and closer to the top, it becomes narrower and narrower and narrower. Here you have the reverse. You have a very wide structure at the top, and as you get as you get deeper into the structure contracts toward the center. Now, this is this does not go along with a theory of a major temple. 今日嘅阿拉納山居民依然過住半游牧生活，夏天會喺山上紮營，冬天返回村莊居住。祖克蘭克博士認為，縱觀人類歷史，從來冇牧羊人興建設計咁精巧，需要花費大量人力嘅動物設施。Normally, what shepherd structures are they're shallow pens encased with a fence, or they take part of the natural landscape, they put it in a cave, and they don't line the cave with wood. In the
form of an oblong structure. No, they just pack the animals in there. They cover it with a slight fence, and then they keep the animals there. So to claim that it's a shepherd's hut or shepherd's pen is just is ridiculous. 另一位方舟探索家係 Rick Skeisler 雷克斯蓋斯勒。近年佢嘅主要研究工作係聯同土耳其阿塔圖克大學考古學系喺阿拉納山地區採集遠古陶器同化石樣本，從文明出現以至遷移路線，去研究係咪同挪亞洪水有關。The reality is that no wooden structures have ever been found or documented well on Mount Ararat, to my knowledge. And so whether it be a Turkish military installation, an Armenian earlier on installation, a Russian installation, there's been really no wooden structure. 亞拉納山曾經係兵家必爭之地，一次世界大戰時期，山嶺被分裂，分別落入土耳其、俄羅斯同亞美尼亞三國。俄國政府曾經喺阿拉納山興建鐵路，所用嘅枕木後來都被村民攞走，而基於實際用途，俄軍嘅設施都限於3000米以下。Now, in regard to an installation higher up on the mountain, the Russians didn't tend to go up, that high all the time. And even if they did, it'd be difficult to communicate, to their comrades unless they were using like a smoke signal. 運用理性分析，民居、教堂、動物居所同軍事設施4個可能性，都一一被考古學家同具經驗嘅方舟探索家排除。而當我哋搜尋阿拉納山木結構嘅唯一合理解釋，就只有2000幾年前歷史文獻以及聖經所記載嘅挪亞方舟。I don't see another good explanation as to how it could happen, why it would happen, the logic of getting that much wood up that high. So to me, there's a big positive question mark for the first time. Could this be it? And thus far, in my own mind, rolling this around, thinking about it rationally, I don't have a better explanation. 探索隊再進入其他空間，發現令人震驚。Altın boş mu? Evet. Fazla gitme gel. 有3個空間係相連嘅。探索隊首先爬過一條只有半個人身高嘅隧道，進入木結構嘅位置。呢個空間深入地底下面，由於結構嘅內部地面都係傾斜嘅，隊員需要使用繩索輔助。呢個空間入口有一條非常粗嘅木梯，暫時喺木結構內發現有幾條木梯，每條嘅長度同直徑都有差異。喺呢個空間嘅木比較粗糙，而且有相當程度嘅破損。Oha. Evet, gayet.
由呢個空間，隊員穿過一個闊同埋高都大約係1米嘅入口，進入另一個空間。門檻頗為高，隊員需要跨過去。呢個空間係一個木箱型嘅房間。Okay, we have to move. No. That's it. Thank you, Wolf. Yeah. 牆嘅一邊有一條木欄，上面有木釘。That's it. That's it. That's what we do. That's no. What happened is 7. 7 is 1, 2, 3, 4, 5, 6, 7. That's it. Now we have to look for how many meters. Okay. Now we look between them. Wait a moment. This point? Yeah, just give an example. 17. 17. And 17. It's interesting, huh? Everyone has 17. 據推測，呢類木釘係用嚟繫上套喺動物身上嘅繩索，令佢哋留喺房間裡面。房間嘅4面牆身、天花、地板都係木。木嘅表面凹凸不平，就好似俾古代石斧所批作而成。This is the highness. This. 地下有陶器，牆上亦有層架結構。Maybe for animals. Yeah, we get food and something. Yeah, what is it? And here? Huh? 而房間外面嘅另一個間隔，頂部有個細小嘅窗口，似乎木結構繼續伸延過去。探索隊仲發現多一條木樓梯，隊員留意到天花上面有一道門。I need time to open. Let's go in for the third floor again. As we see, yeah, same. No.探索隊員喺今次過程中，亦重返1年前李耀輝 Panda 核實嘅木結構空間。Slow. 事隔1年，四周環境有相當大嘅變化。
木結構大部分再次被冰封。And that's wood. Yes. 呢個咧就係之前 Panda 嚟嘅地方，而家已經唔同晒，因為俾雪已經封晒，個洞口已經變得好細。但我仍然見到咧有啲木牆，就係 exactly 咧 Panda 嘅木牆。咁都有啲裂痕嘅冰咧，隨住啲木咧都會裂開。咁入去嘅時候咧，亦都有危險性，因為上面咧啲石都會跌落嚟。最後曾經發現嘅一個空間，只有土耳其探測隊員喺2008年7月嘅一次行動中拍攝到一張相片。由於佢哋當時冇把握落咗去之後可以安全折返，所以並冇冒險探測。完成艱辛旅程，返回營地，隊員交織住興奮、感動、震撼嘅心情。喺上山嘅過程裏面，我哋嘅體力咧，其實已經到咗極限。成個過程都好急。喺中間，我仲曾經差啲跣咗落山，可以粉身碎骨。不過我哋全隊人都有一份嘅信念，支持我哋向前行。雖然真係好唔做，但係我哋身邊嘅標柱，俾我哋一能夠帶上山嘅裝備，好多都用唔到。但係仍然能夠順利拍攝，犀利啊！好犀利！我估唔到你，我冇諗到你，我諗到你會落，可以搞掂。你真係，我諗到你會落到你樓梯嗰度。我見到條樓梯嗰時，我係哇，點解會有條樓梯嘅？即係完全冇諗過嘅。但係翻嚟嗰下真係辛苦，翻嚟嗰下同埋知道佢叫我一定要走，因為啲石冧啦，但係留低佢喎，我好驚啊！係有啲石冧佢嘅時候，好驚你啊！我知道我哋要翻嚟，你要去，我好驚啊！所以一見到你翻嚟咧，我忍唔住我就攬住你。喺成個過程裏邊，雖然危險，但我哋所有人都平安。今次行動令人感受至深，唔單單係隊員能夠親身踏進亞拉納山雪線上嘅木結構成果，更重要嘅係全體隊員都能夠安全而回。真係有好多次我真係透唔到氣嘅，keep 住佢係真係靠住身。我琴日睇本書，佢講唔係我哋經歷有幾多嘢，而係咧係必定係神同我哋一齊先至係最重要。咁正話一路行嗰陣時咧，我都喺度不斷同自己講，我係經歷緊，我係行緊，我係經歷緊。但係如果神啊，你唔係喺我前邊，你唔喺我側跟拖住我行嘅話，冇意思嘅。喺今次我同唔到我嘅隊員上山，我幫唔到佢哋手，但我好擔心佢哋。但係正正留喺香港呢幾日，我媽咪過咗身，我能夠盡到我做仔嘅一個孝道，跟住我就再過去土耳其。正正喺呢件事裏邊，我睇到神原來有特別嘅安排。
7日後，喺阿麥安排下，李耀輝再上山，仲俾佢意外發現另一個更深嘅空間。佢游繩進入冰封嘅空間，並且鑿開冰層，以確定冰層之下係木結構。冰層需要長年累月形成，由厚度初步推算，木結構已經封存好耐。由於冰融，地面非常濕滑，攝影師唔小心跌倒，而且身體向木結構盡頭滑下。OK， 到線喺度。我而家揸機啊，佢跌咗落去啊，好深。正當另一位隊員去扶起攝影師嘅時候，李耀輝趁機行到接近木結構嘅盡頭，赫然發現眼前大約6米之外係一面好大嘅木牆，向下伸延，整體高度大約10米。喺意外之下發現嘅呢個空間係相當之重要，因為佢俾我哋知道呢個木結構嘅範圍係相當大，而且喺裏面仲有好多可以探索嘅空間。為咗解開人類歷史最大謎團，而攀上阿拉納山超過4000米尋找方舟嘅探索隊，成功尋獲巨型木結構，一切似乎跟過往文獻記載、目擊證據吻合。突破性嘅探索發展，加上係歷史上首支探索隊拍攝到影像記錄，令土耳其政府同文化部官員對發現極為重視。2010年，土耳其政府官員仲特別去到香港，同探索隊員聯合公布呢次嘅發現，簽署共同合作協議，亦向香港隊員頒贈榮譽市民殊榮。而喺北京、荷蘭舉行發佈會之後，更有唔少專家同土耳其政府高級官員都主動表示願意為日後嘅探索研究工作提供協助。探索方舟為世界各地帶嚟不一樣嘅感動。多場方舟信息分享會，中國、美國、馬來西亞、香港，因着探索隊煥發人心嘅神蹟經歷，令好多人生命得到改變。根據聖經記載，挪亞嘅年代，世界敗壞，地上充滿強暴，唯有挪亞係義人。上帝決定以洪水滅世，指示挪亞以歌斐木建造方舟。當進一步分析今次發現嘅木結構特徵，會仔細見到木結構採用咗典型嘅造船技術，包括傾斜向下收窄嘅牆身，同埋嵌入式嘅層架。You have compartments, a series of compartments to store different goods. And this is entirely consistent, the evidence that you present is entirely consistent with a ship
some sort of vessel, maritime vessel. But what I saw in the film footage in no way contradicted what the Bible says in description of the ark, and in fact, I would say visually is in line with what the Bible says about the ark. 木結構部分牆身明顯塗上一層物質，仿似聖經記載要裏外抹上松香。木結構以一間間形式組合而成，仿似聖經記載以一間一間建造。木結構肯定有2層，透視頂部再有延伸，仿似聖經記載分上、中、下3層。木結構有木欄同有7口木釘，用嚟套上繩索圈養動物，仿似聖經記載，挪亞聽從上帝指示，一家8口帶領動物登上方舟，潔淨嘅要帶7公7母。木結構建造奇特，入榫裝嵌冇用金屬釘，所有木梯用樹幹冚成，流露着極濃厚嘅古建築技術智慧。亞拉納山木結構嘅發現牽動全球神經，引起激烈討論爭辯。因為發現背後可能引發一場史無前例嘅革命，扭轉世人對世界緣起嘅認知。發現可能聯繫過去、現在以及未來。The significance of the discovery in eastern Turkey is, if things bear out to be true, would be one of the greatest archaeological discoveries of the 21st century. Just an extraordinary find and a treasure trove for science, for history, for paleontology, for geology, you know, and not just for Christianity, but also for Judaism, for the Hebrew Bible, and also in the Quran as well. 地球嘅誕生、過去嘅歷程、未來同結局，可能會被重寫。人類緣起、終極去向，可能需要以全新角度去探究。假若阿拉納山上嘅木結構就係昔日拯救挪亞一家同地上物種嘅方舟，而聖經創世記嘅技術係歷史事實。地球創世與滅世嘅劇本，一早已經透過神嘅啟示，載入呢本古老典籍之中。喺挪亞嘅世代，當地上所有人照常吃喝嫁娶，一直到咗挪亞進入方舟嗰一日。剎那間，大洪水嚟到，地上所有嘅生命都被突然沖走，將佢哋毀滅淨盡。挪亞600歲嗰年嘅2月17日，天崩地裂，大淵泉源裂開，大雨傾盆而下，40個晝夜不停。水勢浩大，水位上漲，淹沒天下高山，山嶺從地平線消失，方舟隨水漂流。This discovery, should it be turned out to be the Ark, which I believe that it is, it ought to be a reminder to our modern world that God will judge the world. That may not sound very nice, but that's the truth, and I would rather have the truth than a lie. 昔日人類犯咗乜嘢罪，令上帝要用洪水清洗大地一切，冇人知道。
但方舟同河水就係一個啟示。今日喺我哋周遭環境嘅災難，其實係一步一步俾我哋知，上帝需要用末日嚟更新地球。聖經新約馬太福音記載，挪亞的日子怎樣，人子降臨的日子也要怎樣。聖經嘅預言已經有超過90%應驗，未應驗嘅會點樣發生？但毀滅性嘅情節會點寫呢？雲裏還有一絲曙光，同伴願你拋開驚慌，仇敵別趁機發狂，活世之中應當珍惜對方，城市情節開始發生，原案就像你所講逼真，人類在壓力浩瀚，想找不到的至親，但讓愛是眼淚，別灑於廢墟，凝於雙眼，遠望無限個後裔，若願是畏懼，就徹底粉碎，平安因有信仰還在，仰望誰？唯願活在末世心境平和，不要害怕，如全地開始動盪。我在你愛，成為被愛的寶貝，經過行業，這美麗還在。容我感激你啟示我。冇人確實知道地球末日嘅劇本，但今日日本嘅大災難帶嚟今世代一個好重要嘅啟示。處末世，這快樂還在。日本面對如此巨大嘅突發性浩劫，縱然有再多嘅教育同心理預備，甚至建設高防備最堅固嘅世界第一防波堤，一切嘅預警亦無法令文明喺災難中逃脫。科學家更認定，而家係地震最高嘅活躍時期，連鎖反應帶嚟嘅極強破壞，絕對無法預估。地震、海嘯導致核電廠高危設施爆發核輻射洩漏，史無前例嘅複合性災難，污染全球生態，前所未有嘅災難，猶如一次世界末日嘅預演。
射擴散，帶嚟生態巨變；食物鏈大危機令全球恐慌。今日人要逃離原本繁榮安穩嘅城市。聖經預言將來有相似嘅末世現象。那時在猶太的，應當逃到山上；在房上的，不要下來拿家裏的東西；在田裏的，也不要回去取衣裳。當那些日子，懷孕的和奶孩子的有禍了。不過，一切可怕嘅經歷都唔會令人類醒覺。核電廠遍佈全地，人類禍端將地球推向絕境。今日人類所作嘅已經去到無法扭轉嘅慘況，比上古時代更為嚴重。就好似今日，全球各地嘅核設施同核武器都唔能夠用水可以清洗，係唔係要好似聖經預言所講，要用火去消滅淨盡？昔日挪亞一家因為信靠上帝，藉着方舟從墮落被毀嘅世界之中得到救贖。方舟與洪水嘅記載，並唔係停留喺毀滅，而係生命得到拯救。聖經裏邊所講挪亞的日子，災難係會不知不覺間發生。其實冇人可以預測到末日會幾時出現。不過生命總有限期，人生總有洪水。過去7年探索方舟嘅經歷裏面，我哋唔單止知道咧，方舟係昔日嘅拯救，而且喺我哋最艱難、最危險嘅時候，我哋靠住祈禱，可以真真實實咁經歷到耶穌基督嘅保護同埋引導。今日我哋面對大大小小嘅危難，亦都